హాయ్ అండి, అందరికీ నమస్కారం. ఫైనల్లీ నా కళ నెరవేరుతోంది. అంటే ఇది వన్ ఆఫ్ ది డ్రీమ్స్ అనమాట. అంటే లొకేషన్లో ఆన్ లొకేషన్ నా బర్త్డే సెలబ్రేట్ చేసుకోవాలని చిన్నప్పుడు హీరో అవుదాం అనుకున్నప్పటి నుంచి నాకు ఇది ఒక కోరిక. సో ఫైనల్లీ పెసరట్టు లొకేషన్లో నా బర్త్డే సెలబ్రేట్ చేసుకోవడం జరుగుతుంది. వెరీ వెరీ హ్యాపీ. నాట్ జస్ట్ బికాజ్ నా బర్త్డే షూటింగ్లో సెలబ్రేట్ చేసుకుంటున్నాననే కాదు, బట్ పెసరట్టు లొకేషన్లో చేసుకోవడం వెరీ హ్యాపీ బికాజ్ ఇది చాలా స్పెషల్ ఫిల్మ్గా నిలుస్తుంది నా కెరీర్లో. నేను డెఫినెట్గా నమ్ముతున్నాను. బికాజ్ ఈ ఫిల్మ్లో నేను చేసే రోల్స్ అంటే 3 roles 3 డిఫరెంట్ వేరియేషన్స్. అది ఏంటనేది నేను ఇప్పుడు చెప్పలేను, బట్ వెరీ వెరీ స్పెషల్ ఫిల్మ్ ఫర్ మీ. అందరికీ నమస్కారం. పెసరట్టు మూవీ సైన్ చేసిన తర్వాత ఓ సెలబ్రేషన్స్ నోట్లోనే స్టార్ట్ అయింది. ఎందుకంటే వినాయక చవితి సెలబ్రేట్ చేసాము పెసరట్టు టీమ్తో. అండ్ ఇవాళ మై కోస్టార్స్ నందూస్ బర్త్డే. సో చాలా సంతోషంగా ఉంది. లొకేషన్లో ఇలా వర్క్షాప్స్ అన్నీ జరుగుతుంది. వెరీ హ్యాపీ. పాజిటివ్గా స్క్రిప్ట్ చాలా కంటెంపరీగా ఉంది. ఐమ్ వెరీ ఒక ఎక్సైట్మెంట్ ఉంది నా రోల్ నేను స్క్రిప్ట్ చదువుతూ ఉంటే. సో ఐమ్ వెరీ హ్యాపీ. అఫ్ కోర్స్ మహేష్ గారు డైరెక్షన్లో చాలా స్పాంటేనియస్గా తీస్తున్నారు. దట్స్ ద ప్లాన్. ఎనీవే, అఫ్ కోర్స్ నేను ముందు మూవీస్ కూడా చేశాను అండ్ ఎప్పుడు మీరు నన్ను ఎంకరేజ్ చేస్తూ ఉన్నారు. సో ముందు కూడా ఈ మూవీ హిట్ అవ్వాలని కోరుకుంటూ మీ బ్లెస్సింగ్స్ కావాలి. అండ్ డూ వాచ్ ద ఫిల్మ్. అండ్ అప్డేట్స్ వస్తూనే ఉంటాయి అఫ్ కోర్స్ సోషల్ మీడియాలో అండ్ మీడియా ద్వారా పెసరట్టు గురించి మీకు అప్డేట్ చేస్తుంటాము. సో కీప్ ఫాలోయింగ్ అండ్ కీప్ డూ వాచ్ ద మూవీ. థ్యాంక్ యూ. పెసరట్టు అనే సినిమా అనుకున్నప్పుడు ఏదో చిన్నగా ఫ్రెండ్స్తో కలిపి ప్రయత్నం, లేకపోతే కొత్త నటీనటులతో ప్రయత్నం అనే అనుకున్నాను. ఇలా స్టార్లు యాడ్ అవుతారు అనుకోలేదు. అంటే సినిమా మొదలెట్టగానే కొంత ఇంట్రెస్ట్ ఉండి అసలు ఏంటి సినిమా అని. అంతకుముందు నందు నాకు పరిచయం, కానీ ఇదే డిస్కషన్లో భయ హౌ అబౌట్ మీ అన్నారు. అండ్ నేను చెప్పాను, బాస్ వీ కాంట్ అఫోర్డ్ యూ బికాస్ ద ఫిల్మ్ వీఆర్ మేకింగ్ ఈజ్ ఇన్ ఎ స్మాల్ స్కేల్, ఏదో చిన్న సినిమాగా అనుకుంటున్నాం అంటే తను ఒకటే అన్నాడు, యాక్టర్గా ఐ లైక్ ద రోల్, నేను చేస్తాను. అంటే ఇలాంటి కమిటెడ్ యాక్టర్స్ ఉంటే ఐఎమ్ షూర్ న్యూ ఫిల్మ్ మేకర్స్ విల్ హ్యావ్ మచ్ మోర్ ఎంకరేజ్మెంట్. సేమ్ థింగ్ విత్ నిఖిత. సబ్జెక్ట్ వినగానే అంటే ఐ కెన్ అసోసియేట్ విత్ ద క్యారెక్టర్. ఈ క్యారెక్టర్ నేనైతే ఒక జీవితంలో కొంత పార్శ్వాన్ని ఈ అనుభవంలోంచి వచ్చింది కాబట్టి ఈ సినిమాకి నేను జస్టిఫై చేయగలను అనిపించింది. ఐ వాంట్ టు డూ ఇట్. అంటే ఈ కమిట్మెంటు, ఈ యాక్టింగు అండ్ టేకింగ్ దట్ ఆన్ బోర్డ్ ఇన్ ద సెన్స్ కేవలం రెగ్యులర్ సినిమాలాగా షార్ట్కు యాక్టింగ్ చేయడం కాదు, దీనికోసం ప్రాక్టీస్ చేయాలి, వచ్చి ఆన్ లొకేషన్లో ట్రైనింగ్ తీసుకోవాలి. ఇవంటే మామూలుగా అయితే యాక్టర్లు ఆల్రెడీ ప్రూవన్ యాక్టర్స్ కదా, మేము కొత్తగా ఇవేంటి చేయాలి అని కాకుండా దీని ఒక ఎక్స్పెరిమెంట్గా దీన్ని ఇలా చేస్తే బాగుంటుంది అని ఆన్ లొకేషన్ దే ఆర్ కమింగ్ విత్ దేర్ ఫీడ్బ్యాక్. వాళ్ళు దాన్ని క్యారెక్టర్ని ఓన్ చేసుకోవడం, ఇవన్నీ చూస్తుంటే ఐఎమ్ ఫీలింగ్ హ్యాపీ దట్ ఐ హ్యావ్ చూజన్ రైట్ గైస్ ఆర్ మేబీ దే చోజ్ మీ ఇన్స్టెడ్.